2024년 바뀌는 아파트 층간소음 정보 빠르게 알려드릴게요. 앞으로 층간소음이 미달되는 아파트는 준공 불허토록 하겠다. 국토교통부에서 발표하였습니다. 민간 아파트 건설 시 소음 기준을 충족해야 하고 검사 단계도 강화한다고 하는데요. 게다가 LH 공공주택의 경우 바닥 구조 1등급 수준으로 전면 시행한다고 합니다. 이는 바닥 두께가 기준 21cm에서 25cm로 두꺼워지는 구체적인 해결 방안입니다. 하지만 민간 건설의 경우 법제도가 미비해서 자발적인 참여가 가능한지 우려되는데요. 이를 보완하기 위해 주택법 개정안이 국회를 통과하였습니다. 건설사가 바닥 두께를 상향하는 경우 높이 제한을 완화해서 분양가구 감소에 따른 불이익을 방지하도록 하여 자발적 참여를 독려합니다. 그리고 층간소음 성능 검사를 입주 예정자에게 의무적으로 통지토록 하게 됩니다. 위 두 가지의 방법으로 건설사들의 층간소음 해소를 독려 강제하게 하는데요. 적극적인 정부의 조치는 감사하지만 기존 아파트에 대한 해결 방안도 관심 가져주길 바랍니다.